हाई अंडी अंदर बहुत सो चाल मंदी ट्रिग्नोमेट्री इंट्रोडक्शन तो स्टार्ट अड़ा सो इवा स्टार्ट सो मन की ट्रिग्नोमेट्री अन टेन्त क्लास बेसिकल नॉलेज ऐडिया उंटदी सो अदी अंदर तेलिसिंदे राइट एंगल ट्रायंगल तीसुकोनी आ राइट एंगल ट्रायंगल अदर दैन 90 डिग्री वी हैव टू अदर एंगल्स यू कैन टेक एनी वन एंगल एज ए थीटा एंगल इज रिप्रजेंटेड बै थीटा According to the position of theta, we have the names of the sides. Since it is opposite to theta, it is called opposite side. Since it is adjacent to theta, it is called adjacent side. It is hypotenuse because opposite to 90 degree and longest side. And in how many ways you can find the ratio of the sides? Six ways you can find out the possible ratio, six ratios. Ratios means comparing the quantities of same category by doing dividation ante opposite side hypotenuse the ratio of opposite side and hypotenuse ab by ac it is called sin theta you know very well the ratio of adjacent side and hypotenuse adjacent side by hypotenuse bc by ac it is called cos theta and the ratio of opposite side and adjacent side opposite side by adjacent side is equal to tan theta and we have their inverses veetne ganaka malli manamu reciprocal chesthe inko moodu ostayi inverse of sin danne manam cosecant theta antam alane inverse of cos danne manam secant theta antam inverse of tan danne co tangent theta danne cot theta anu kuda antaru ivanni manaku telisindi atlane sin ఈ sin cos tan ఇవన్నీ గుర్తుపెట్టుకోవడానికి మీకు చిన్న సింపుల్ వర్డ్ కూడా చెప్తాను సోకా 2a s అంటే sin ఆపోజిట్ సైడ్ హైపోటెన్యూస్ c ఫర్ cos అడ్జసెంట్ సైడ్ హైపోటెన్యూస్ t ఫర్ tan ఆపోజిట్ సైడ్ అడ్జసెంట్ సైడ్ అలానే ఈ sin cos tan డిఫరెంట్ యాంగిల్స్ కి డిఫరెంట్ వాల్యూస్ వస్తాయి అందులో మనం 10th లో 0 డిగ్రీ 30 డిగ్రీ 45 డిగ్రీ 60 డిగ్రీ 90 డిగ్రీ వద్ద నేర్చుకున్నాం ఇప్పుడు మన 10th లో డౌట్ వస్తుంది సార్ ఆ వాల్యూస్ వద్దే మనకి సైన్ వాల్యూస్ తెలుసు కదా కానీ యాంగిల్స్ అనేవి చాలా ఉంటాయి మరి ఆ యాంగిల్స్ ఎలా కనుక్కోవాలి ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు ఫైండ్ అవుట్ 135 నాకు కావాలి లేదు 260 కనుక్కోవాల్సి వస్తుంది లేదు 200 కనుక్కోవాల్సి ఇలాంటివన్నీ ఎలా కనుక్కోవాలి అని ఆ ఇప్పుడు నేను ఒక ప్రొసీజర్ చెప్తాను అన్నమాట ఆ ప్రొసీజర్ ద్వారా యు కెన్ ఫైండ్ అవుట్ సర్టెన్ టైప్ ఆఫ్ యాంగిల్స్ అన్ని కాదు కానీ కొన్ని యాంగిల్స్ కి మనం కనుక్కోవచ్చు ఏంటో చూద్దాం ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ 300 sin 300 की वाल्यू कनुक्कुंदां sin 300 डिग्री की एला वाल्यू फाइंड आउट चेयाली मुंदे तेलुसुकोवालंटे प्रोसेस तेलियाली सो यू नो वेरी वेल इट इज एक्स ऐक्सिस इट इज वाई ऐक्सिस अनि तेलुसु मीकु इंदुलो मोत्तं कूडा इदि ऑरिजिन फोर क्वाड्रेंट्स उंटाई प्रती क्वाड्रेंट कूडा 90 डिग्री पर्पेंडिक्युलर टू ईच अदर काबट्टि 90 90 90 ट्रिग्नोमेट्री लो पाई अंटे 180 डिग्री अंडी गुर्तु पेट कोंडी आउट ऑफ ट्रिग्नोमेट्री पाई अंटे 22/7 कानी ट्रिग्नोमेट्री लो पाई अंटे मात्रम मन की 180 डिग्री 2 पाई अंटे 360 डिग्री पाई बाई 2 अंटे 90 डिग्री सो ईच क्वाड्रेंट इज पाई बाई 2 इकड एंगल्स मन डिग्री लो मेजर चेस्तां कदा अलाने पाई सो रेडियंस लो कूडा मेजर चेयोच्चु ग्रेड्स लो कूडा मेजर चेयोच्चु सो पाई इज ईक्वल टू 180 डिग्री पाई बाय 2 अंटे 90 डिग्री सो ईच क्वाड्रेंट इज पाई बाय 2 इंदुलो ई नालुगु क्वाड्रेंट्स लो ई ट्रिग्नोमेट्रिक रेशियोस एला बिहेव चेस्तायि अंटे आ पर्टिक्युलर थीटा आ थीटा वाल्यू अनेदि मनं इप्पुडु sin 30 अंटुन्नाम sin 60 अंटुन्नाम sin 135 sin 90 sin 300 इप्पुडु इदि 90 इदि 90 180 180 प्लस 270 सो यांगिल अनेदि ए क्वाड्रेंट लो उंटुंदि ఆ క్వాడ్రంట్ లో ఉన్నప్పుడు ఆ ట్రిగనోమెట్రిక్ రేషియో ఎలా బిహేవ్ చేస్తుంది సో అది చేంజ్ అవుతుందా అదేమైనా పాజిటివా నెగటివా ఇలాంటి విషయాలు చాలా తెలుసుకోవాలి దానికి సింపుల్ టెక్నిక్ ఒకటి వర్డ్ ఉందండి ఆల్ సిల్వర్ టీ కప్స్ ఆల్ సిల్వర్ టీ కప్స్ లేదంటే ఆల్ సో స్టూడెంట్స్ టేక్ కాఫీ అని కూడా తీసుకోవచ్చు లేదు ఆల్ సిల్వర్ టీ కప్స్ ఇది ఒక సింపుల్ స్టేట్మెంట్ టు రిమెంబర్ సర్టెన్ థింగ్స్ ఏంటి ఆ విషయాలు చూద్దాం ఇప్పుడు ఆల్ అంటే ఇక్కడ అన్ని ట్రిగనోమెట్రిక్ రేషియోస్ కూడా ఒకవేళ గనక మీ యాంగిల్ ఫస్ట్ క్వాడ్రంట్ లో గనక ఉండి ఉంటే సో అన్ని ట్రిగనోమెట్రిక్ రేషియోస్ అన్ని కూడా పాజిటివ్ గా ఉంటాయి ఇందులో
positive. If your angle is, it lies in the first quadrant. And 0 degree తర్వాత నుండి 90 కి లోపల ఆ తీటా గనుక 0 కి 90 కి మధ్యలో గనుక ఉంటే ఇంకా 90 అంటే ఇంకా ముందు ముందు ఇంకా అర్థమవుతుంది మీకు ఓని ఆవజ్రోనే కాదు ఒకవేళ మీ తీటా వాల్యూ గనుక ఫస్ట్ క్వాడ్రంట్ లో గనుక ఉంటే అది అన్ని ట్రిగనోమెట్రిక్ రేషియోస్ పాజిటివ్ అండి అట్లానే సెకండ్ క్వాడ్రంట్ లో ఎస్ సిల్వర్ లో ఫస్ట్ లెటర్ అండి ఎస్ ఎస్ అంటే సైన్ అలానే వాటి ఇన్వర్స్ కోసీకెంట్ ఇవి రెండు మాత్రమే పాజిటివ్ ఒకవేళ మీ తీటా గనక సెకండ్ క్వాడ్రంట్ లో గనక ఉంటే అప్పుడు ఆ తీటాకి అప్లై చేసిన ట్రిగనోమెట్రిక్ రేషియో సైన్ కోసీకెంట్ అయితే మాత్రం పాజిటివ్ ఇస్తది ఇన్ కేస్ ఇఫ్ ద ట్రిగనోమెట్రిక్ రేషియో ఇస్ అదర్ దాన్ సైన్ అండ్ కోసీకెంట్ అది కన్ఫర్మ్ గా నెగటివ్ అవుతుంది ఇక టీ టీ ఫర్ ఫస్ట్ లెటర్ టీ టీ ఫర్ టాన్ తీటా అట్లానే దాని ఇన్వర్స్ కాట్ తీటా ఇవి రెండు మాత్రమే పాజిటివ్ ఆల్ ద రిమైనింగ్ ట్రిగనోమెట్రిక్ రేషియోస్ ఆర్ నెగటివ్ ఇఫ్ తీటా లైస్ ఇన్ ద థర్డ్ క్వాడ్రంట్ అండి ఇక్కడ కొద్దాం C for cos, cos theta, then inverse secant theta. ఒకవేళ మీ తీటా గనుక ఫోర్త్ క్వాడ్రంట్ లో గనుక ఉండి ఉంటే అప్పుడు మీకు అది ఆ cos secant మాత్రమే పాజిటివ్ గా ఉంటాయి మిగతా అన్ని ట్రిగనోమెట్రిక్ రేషియోస్ కూడా నెగటివ్ గా ఉంటాయి ఇంతకీ అలా మనకి ఎలా తెలుస్తుంది సార్ మన తీటా వాల్యూ ఏ క్వాడ్రంట్ లో ఉందనే ఒక డౌట్ వస్తుందండి మన 300 ముందు ఈ 300 ఏంటి అంటే ప్రతి క్వాడ్రంట్ కూడా 90 90 90 అంటే పై బై 2 సో దీనిలో ఈ 300 లో ఎన్ని పై బై 2స్ ఉన్నాయి పై బై 2 అంటే 90 డిగ్రీ అండి గుర్తుపెట్టుకోండి ఎన్ని పై బై 2స్ ఉన్నాయి సో 90 ఎగ్జాక్ట్ గా 300 డివైడ్ చేయదు కాబట్టి ఇందులో మనకి ఎగ్జాక్ట్ గా అంటే 90 తో డివైడ్ చేస్తే 91 ఆర్ 90 వస్తుంది 92 ఆర్ 180 వస్తుంది మళ్ళీ 93 ఆర్ 270 వస్తుంది అంటే 390స్ గనుక ఉంటే 270 వస్తుంది మళ్ళీ 490స్ ఉంటే మీకు 360 అయిపోతుంది కానీ మనది 300 ఏ అంటే ఇందులో మనకి కంపల్సరీ యాక్యురేట్ గా రౌండ్ ఫిగర్ గా 390స్ క్లియర్ గా ఉన్నాయి 90 డిగ్రీ అంటే పై బై 2 గుర్తుపెట్టుకోండి అంటే మనం దీన్ని ఎట్లా రాయొచ్చండి ఇప్పుడు ఈ సైన్ 300 నేను సైన్ 270 ప్లస్ 30 డిగ్రీ గా రాయొచ్చు ఎందుకంటే 270 ఇస్ నథింగ్ బట్ 390స్ సో ముందు ఇచ్చిన యాంగిల్ లో ఎన్ని పై బై 2స్ ఉన్నాయో మనం చెక్ చేసుకోవాలి సో 270 డిగ్రీలో 390స్ ఉన్నాయి కాబట్టి నేను దీన్ని ఇంకో ఎలా రాయొచ్చు అంటే సైన్ 3 pi by 2 plus 30 degree. So whatever it is, sin 270 అంటే 3 pi by 2 కదండి 3 pi by 2 plus 30 degree. అంటే sin 300 మీరు ఎట్లా రాశారు 3 pi by 2 plus 30. అంటే మొత్తం ఇచ్చిన ట్రిగనోమెట్రిక్ రేషియోని మీరు రాయండి. sin n pi by 2 plus or minus theta ఫామ్ లో రాయాలి. అది మధ్యలో ప్లస్ ఉండొచ్చు మైనస్ ఉండొచ్చు. So whatever trigonometric ratios you have, you try to write it in the form of sin n pi by 2 plus or minus theta. Pi by 2 ante 90 degree, n ante number, enni pi by 2s unnai, 1 pi by 2 va, 2 pi by 2 va, 3 pi by 2 va. Plus or minus ante extra emana unda lekapothe subtraction cheyala. So pi by 2s enni unnayo chusukoni dani prakaranga meeru dani raayagaligithe meeku madhyalo plus or minus vastadi. Kontha mandi ila kuda rastaru ante sin 360 minus 60 kuda raskovachu ga. ఎందుకంటే 360 లో 60 తీస్తే 300 360 అంటే 490స్ ఉంటాయి అంటే sin 4 pi by 2 minus 60 కూడా రాసుకోవచ్చు కదా దీన్ని రెండు సేమేనండి sin 3 pi by 2 plus 30 అన్న sin 300 వస్తుంది ఎందుకంటే 3 9 are 270 270 plus 30 300 అలానే sin 4 pi by 2 minus 60 అన్న కూడా sin 300 వస్తుంది ఎందుకంటే sin 4 into 9 360 360 తీస్తే 300 సో మనం అందుకనే ప్లస్ ఆర్ మైనస్ అని పెట్టాం ఇప్పుడు ఏం చేయాలి సార్ ఇక్కడ ఈ సైన్ 3 పై బై 2 ప్లస్ 30 ఏదైతే ఉందో ఎన్ని పై బై 2స్ ఉన్నాయండి 3 పై బై 2 కౌంట్ చేయండి ఒక్కొక్క క్వాడ్రంట్ ఒక్కొక్క పై బై 2 ఇది ఫస్ట్ పై బై 2 ఇది దాటిపోయాం ఇది సెకండ్ ఇది థర్డ్ ఇప్పుడు మనం 3 లో కూడా లేమండి 3 పై బై 2 ప్లస్ 30 అంటే ఇది 90 180 270 కదండి 90 ప్లస్ ఒక 90 180 180 ప్లస్ 90 270 అలా కూడా కౌంట్ చేసుకోవచ్చు లేదు 1 పై బై 2 2 పై బై 2 3 పై ప్లస్ అండ్ ఇది కూడా దాటిపోయి ఫోర్త్ లోకి వచ్చాం ఇప్పుడు మనము మన తీటా ఫోర్త్ క్వాడ్రంట్ లో ఉందన్నమాట మరి ఫోర్త్ క్వాడ్రంట్ లో ఉన్నప్పుడు ఏ ట్రిగనోమెట్రిక్ రేషియో పాజిటివ్ అవుతుందండి మనకి cos c కప్స్ ఆల్ సిల్వర్ టీ కప్స్ c ఫర్ cos secant మాత్రమే పాజిటివ్ కానీ మన ట్రిగనోమెట్రిక్ రేషియో ఏంటి sin కాబట్టి అది మైనస్ అవుతుంది మైనస్ అట్లానే ఇంకొకటి ఉండండి ఈ సైన్ పై బై 2 కి ముందు ఉన్న ఈ కోఎఫిషియెంట్ ఏదైతే ఉందో న్యూమరికల్ కోఎఫిషియెంట్ ఏమీ లేకపోతే 1 3 పై బై 2 2 బై 2 అది ఈవెనా ఆడ్డా అని చెక్ చేయండి ఈవెన్ గనక అయితే
దేర్ ఈజ్ నో చేంజ్ ఇన్ ద ట్రిగనోమెట్రిక్ రేషియో. అదే ట్రిగనోమెట్రిక్ రేషియో ఉంటుంది. ఆడ్ గనక అయితే అక్కడ సైన్ గనక ఉంటే కాస్ గా మారుతుంది, లేదు కాస్ సైన్ లా మారుతుంది. అక్కడ టాన్ గనక ఉంటే కాట్ అవుతుంది, అక్కడ కాట్ ఉంటే టాన్ అవుతుంది. సీకెంట్ గనక కొసీకెంట్ గా మారుతుంది, కొసీకెంట్ ఉంటే సీకెంట్ గా మారుతుంది. ఎప్పుడు ఆ పై బై టూ యొక్క న్యూమరికల్ కోఎఫిషియంట్ ఈవెన్ అయితే దేర్ ఈజ్ నో చేంజ్ ఇన్ దట్. If it is odd, I am sure it changes trigonometric sine changes cos, cos changes sine, tan changes cot, cot changes tan, secant changes cosecant, cosecant changes secant. So ikkada manaku odd kabatti adu em ayipothundi ippudu cos ayipothundi. Cos aa degree enta, so adu minus avutundandi. Sine maaripoyindi odd number kabatti cos adhe fourth quadrant lo untam malanga minus aa theta bodulu em undi akkada 30 minus cos 30. మనకు ఆల్రెడీ కాస్ 30 తెలుసు, రూట్ త్రీ బై టూ. సో మైనస్ రూట్ త్రీ బై టూ. ఫైనల్లీ సైన్ 300 డిగ్రీ వాల్యూ ఎంత అంటే మైనస్ రూట్ త్రీ బై టూ. సో ఈ కాన్సెప్ట్ ద్వారా యూ కెన్ ఫైండ్ అవుట్ డిఫరెంట్ యాంగిల్స్ ఆఫ్ డిఫరెంట్ ట్రిగనోమెట్రిక్ రేషియోస్. ఆ 0 డిగ్రీ, 30 డిగ్రీ, 60 డిగ్రీ, 90 డిగ్రీ యూజ్ చేసే చేస్తున్నాను ఇక్కడ. అంటే తెలివిగా 300 లోని 30 డిగ్రీ ఉండటం, కానీ అది ఎగ్జాక్ట్ గా దాని వాల్యూ కనుక్కోవడానికి ఈ కాన్సెప్ట్ మీకు బాగా తెలియాలి. ఇవి చేసే కొద్దీ మీకు అలవాటు అవుతుంటుందండి. చాలా ఈజీ. ఫస్ట్ లో కొద్దిగా విన్నప్పుడు ఏదో కన్ఫ్యూజ్ గా ఉంటుంది, కానీ చాలా సింపుల్ అన్నమాట. మీరు గుర్తుపెట్టుకోవాల్సింది పాజిటివ్ ఆ నెగిటివ్ ఆ డిసైడ్ చేయడానికి ఆల్ సిల్వర్ టీ కప్స్ యూజ్ చేసుకోండి. ఈవెన్ ఆ ఆర్డర్ బట్టి సైన్స్ చిన్నమే చేంజ్ చేయాలా లేదా నేను ఒకటి రాస్తాను ఇక్కడ. ఫర్ ఎగ్జాంపుల్ ఇక్కడ సైన్ 420 కాస్ తీసుకుందాం. కాస్ 420 డిగ్రీని కనుక్కుందాం. ముందు 420లో ఎన్ని 60s ఉంటాయి అంటే దీన్ని మనం ఎలా రాయాలి, 90+ గా రాయొచ్చు, లేదా 180+ గా రాయాలి, లేదా 270. ఎందుకంటే 90s అన్ని ఉండాలంటే 190 అంటే 90, 290 180, 390 ఎంత 270, 490 ఎంత 360. అంటే 490 4 × 90 360, కానీ 5 × 90 వచ్చేసరికి 450. మనకేం 420 ఉంది అంటే ఇది తీసుకోవాలి, కానీ మనకు 420 రావాలి. 360+ ఎంత యాడ్ చేస్తే మనకి 420 వస్తుంది 60. అంటే దీన్ని ఎట్లా రాయొచ్చు నేను, కాస్ 360+60గా రాయొచ్చు. 360 అంటే 490 అండి, అంటే 4π/60. సో ఐ కెన్ రైట్ కాస్ 420 లైక్ కాస్ 4π/60 డిగ్రీ. ఇప్పుడు నేను ఫస్ట్ చూడాల్సింది ఆల్ సిల్వర్ టీ కప్స్, ఆల్ సిల్వర్ టీ కప్స్. దీన్ని బట్టి ఇది పాజిటివ్ వాల్యూ ఇస్తుందా నెగిటివ్ వాల్యూస్ డిసైడ్ చేస్తాను. 4π/2, ఒక్కొక్క క్వాడ్రంట్ 1π/2 అండి. కౌంట్ చేద్దాం, 1π/2, 2π/2, 3π/2, 4π/2. అదే కనుక మైనస్ కనుక ఉంటే అక్కడ 4π/2 మైనస్ తీటా మైనస్ 60 కనుక ఉంటే మై ఫింగర్ లైట్స్ ఇన్ ఫోర్త్ క్వాడ్రంట్. కానీ 4π/2 ప్లస్ 60 అంటే 4π/2 అంటే 90, 360+60 కదా, ఇది 90, 180, 270 తీసేది. దీన్ని కూడా దాటిపోయాం అంటే మళ్ళీ మనం దేనిలోకి ఎంటర్ అయ్యాము, ప్లస్ తీటా కాబట్టి ప్లస్ 60 కాబట్టి అవర్ తీటా లైస్ ఇన్ ఫస్ట్ క్వాడ్రంట్ లోకి వచ్చాం. ఫస్ట్ క్వాడ్రంట్ లో అన్ని ట్రిగనోమెట్రిక్ రేషియోస్ పాజిటివే కాబట్టి మన కాస్ పాజిటివ్ గానే మిగులుతుంది. ఇక కాస్ మారుతుందా మారదా, ఈ పై బై టూ కి ముందు ఉన్న న్యూమరికల్ కోఎఫిషియంట్ ఈవెనా ఆడ్డా చెక్ చేసుకోవాలన్నమాట. అది ఈవెన్ నెంబర్ కాబట్టి దేర్ ఇస్ నో చేంజ్ ఇన్ ట్రిగనోమెట్రిక్ రేషియో. సైన్ ఆల్సో పాజిటివ్, నో చేంజ్ ఇన్ ట్రిగనోమెట్రిక్ రేషియో. కాస్ తీటా అంటే ఎంత ఇక్కడ 60, కాస్ 60 వాల్యూ ఎంత అండి 1/2. సో కాస్ 420 వాల్యూ ఆల్సో ఈక్వల్ టు 1/2. సో ఇది ఇలాగ మీరు చాలా ట్రై చేయొచ్చు. మీరు నేను ఇంకోటి చేస్తాను చూడండి సింపుల్ గా. కొసీకెంట్ 135 డిగ్రీ తీసుకున్నానండి నేను. కొసీకెంట్ 135 డిగ్రీ, మనం కొసీకెంట్ ఎన్ని 90s ఉన్నాయి, 190, 190, 290s అయితే 180, అందులో 290s లో 190 ఉంది. అంటే దీన్ని ఎట్లా రాయొచ్చు మనము, 90+ ఎంత యాడ్ చేస్తే 135 వస్తుంది, 45 యాడ్ చేస్తే. ఇక్కడ 90 అంటే 1π/2 అని చెప్పానుగా, 1π/2+45. ఇప్పుడు ఇది మనకి nπ/2±θ రూపంలో రాయగలిగాను నేను. ఇప్పుడు కౌంట్ చేద్దాం, 1π/2 అంటే ఇది, అది కూడా దాటిపోయాం, ప్లస్ అంటున్నాడు. ప్లస్ అంటే మైనస్ గనక అయితే, అది గనక మైనస్ గనక అయితే అక్కడే ఉండేవాడిని, కానీ ప్లస్. కాబట్టి నౌ అవర్ తీటా లైస్ ఇన్ సెకండ్ క్వాడ్రంట్. సెకండ్ క్వాడ్రంట్ సిల్వర్, సిల్వర్ అంటే ఏంటి, ఎస్. ఎస్ అంటే సైన్, దాని ఇన్వర్స్ కొసీకెంట్, రెండు పాజిటివ్. మన ట్రిగనోమెట్రిక్ రేషియో కొసీకెంటే, సారీ ఇక్కడ కోసం రాశాను నేను, కొసీకెంట్. సో మన ట్రిగనోమెట్రిక్ రేషియో కూడా కొసీకెంటే కాబట్టి మనకు వచ్చే ఆన్సర్ పాజిటివ్ వాల్యూవే. ఇక కొసీకెంట్ రిమార్ రేషియో మారుతుందా మారదా, ఈ పై బయటికి ఉన్న న్యూమరికల్ కోఎఫిషియంట్ 1 ఆడ్ నెంబర్,
ఆర్డర్ అయితే కోసికెంట్ ఎలా మారిపోతుంది సీకెంట్ లా మారుతుంది సైన్ కాస్ అవుతుంది కాస్ సైన్ టాన్ కాట్ కాంబినేషన్ సీకెంట్ కోసికెంట్ కాంబినేషన్ సో సీకెంట్ తీటా బదులు ఏముంది 45 సీకెంట్ 45 ఆన్సర్ ఎంతండి √2 సో కోసికెంట్ 135 డిగ్రీ వాల్యూ ఆల్సో ఈక్వల్ టు √2 ఇలా మనము చాలా చేయొచ్చండి యు కెన్ ఫైండ్ అవుట్ ఎనీథింగ్ అన్నమాట మనం ఇలా చాలా చేయొచ్చు ఎన్ని రకాలు కావాలంటే అన్ని రకాలుగా మనం కనుక్కోవచ్చు నేను ఇంకొకటి చెప్పి అవలా ఆపేస్తాను so I am going to find out cot 225 undandi cot 225 okay na so cot 225 ni ela rayochu alochinchandi first manam lagapothe inku minus switch cheddam oka sari minus tho plan cheddam inda nenu first lo chesina 360 540 kada 540 ante 600 this adu थ्री थर्टी तस्कना 330 मुझे दीनों इन 90s उठाई 490s अच्छे 360 को मंदिर 360 को एट्लांटारे 360 अंत 490s उठाई कदा मन का 330 एंत सब्राशन चेयर 30 तीस इला रायचुगा अब 360 490s उठाई काबटे 4π/2 माइनस 30 कौंट मुझे मन ट्रिग्नोमेट्रिक रेशियो ये क्वाड्रेंट चूसक 1π/2 2π/2 3π/2 4π/2 ఇక్కడ ప్లస్ అయితే 4 కూడా దాటి ఫస్ట్ క్వాడ్రంట్ లోకి వచ్చేసేవాడిని కానీ 4π/2 మైనస్ కాబట్టి వర్ తీటా లైస్ ఇన్ లాస్ట్ క్వాడ్రంట్ సి ఫర్ కాస్ అలానే దాని ఇన్వర్స్ సీకెంట్ మాత్రమే పాజిటివ్ కానీ మనది కాట్ కాబట్టి నెగటివ్ కాట్ చేంజ్ అవుతుందా చేంజ్ అవదా 4 ఈవెన్ నంబర్ కాబట్టి చేంజ్ అవదు మైనస్ కాట్ 30 సో మైనస్ కాట్ 30 వాల్యూ ఎంతండి √3 సో ఐ హోప్ యు అండర్స్టూడ్ సో ఈ కాన్సెప్ట్ కొద్దిగా చాలా ఇంపార్టెంట్ సో దీని తర్వాత ఇంకో కాన్సెప్ట్ ఇంకా సిరీస్ వీడియోస్ చేద్దాము దీని కంటిన్యూషన్ వీడియో నెక్స్ట్ వీడియో డిస్కస్ చేద్దాం థాంక్యూ